dương trâu tại thưa sạc cam mà phiếp ấy lâu dương mình trâu rung chám rứ bình dĩa rứ mình thưa sạc cam mà phiếp sọt lời rõ sân mà dương mình ca phía bạc thịt hàn tế nút ca trô trung chi vật rùa nơi bọc mình dương nâng trâu bạch bọn tây đây xam sạp phía rồi nơi lưu phàn đầy ní trâu bán cổ đồn đọc đòi bây chờ dương trâu thì nịa thả mình miên ca thoa chốt nơi bây chờ đời xa vậy mùi lời Red Book chỉ chụp nạch mũi này đồng nọ sài. Đầm bấy chiêu viên hà nịp hay đỏ cọ bóng phốt này ca prai pru là ca sát thiết. Dường cua tục sát sẽ tôn hạp hiếp hàn đấy cùng áo can láng lớp bi ong xa xế. Các cặp bóng phán bây chờ nâng ca sức ế rệ rớl cứ chia bộ phục mũi này các bên chân như Usman Pate Cần Chọ bị đọc ra mũi tầng một phê phía rồi. Đồng bây ở dương A châu rùm chùm này đó các cặp bên thôi các bên chân Usman Pate Cần Chọ bán. Cứ dương trợ bên chốt các cặp bên phán bây chờ. Bây trô bích tốt cả bao nhiêu phán đấy mà phê phán phía rồi. Mình trông tay bằng nó, bây trô bích tầng này có bớt rưu sụp dục chùm nguồn đọc phán phía rồi này cả bao nhiêu. Đại dương bên chân bảo mạng xám xa phí chi gà táo nó không mùi chân em phòng đài. À vậy để cô hồi sau đây nếu cứ thả, dương công phong tại bạch bóng prey tropic này. Hay prey này, lệnh đa tu chỉ cường cắt bằng thoi Usman đã thông mùi tiệt hời. Tại vì, bằng khai chỉ bộ phục này ca bằng chân Usman đời xa tại ca cắt bằng plan prey chờ. Red Bull cứ chỉ cầm rộng mùi, đại năng thừa ở miền ca chốc cắt bằng plan prey chờ tropic ta mới dạy cắt đọt đầm lấy chỉ bạc tên lực lèng stock cả bón, cả quân trô cả áp rẽ, nâng cả cực rộng prey áp rẽ, bà góp đang nề răn rạ phiệp. Được chứ nè, vì miền phiệp tẹt tiên chương ở vầy đã dụng mọi chung nụ. À vậy để dương công phong này dây nút. គឺសំខាន់ផ្ដោតលើចំណុចរបត់ទំលាប់ប្រើប្រាស់ដីត្រូវតែផ្លាស់ប្ដូរពីទំលាប់អនុវត្តគ្មានអនុរន្តរភាពដូចជាកសិកម្មកាប់ឆ្ការព្រៃនិងកសិកម្មព្រៃដុតនិងទំលាប់អនុវត្តនានាដែលមិនសមស្របតាមការអភិរក្សព្រៃឈើដើម្បីធ្វើដូច្នេះសហគមន៍ព្រៃឈើត្រូវសហការជាមួយរដ្ឋាភិបាលដោយដែលរដ្ឋាភិបាលត្រូវសហការជាមួយសហគមន៍ព្រៃឈើដែរ ព្រៃឈើមានសារៈសំខាន់ចំពោះជីវភាពរស់នៅរបស់មនុស្សប្រមាណ 600 លានអ្នកប្រសិនបើផ្ដល់ជំនួយពីរ៉េតបូប្រកបដោយប្រសិទ្ធភាពនោះនឹងផ្ដល់ប្រយោជន៍ដល់ពួកគេក្នុងទូនាទីជាអ្នកការពារព្រៃឈើនិងផ្ដល់ការងារផ្សេងទៀតនិងប្រភពប្រាក់ចំណូលប្រកបដោយនិរន្តរភាពរ៉េតបូមានទូនាទីយ៉ាងសំខាន់ក្នុងការផ្ដល់ការលើកទឹកចិត្តបានត្រឹមត្រូវដើម្បីឲ្យដើមឈើមានតម្លៃនៅពេលមិនទាន់កាប់ជាជាងពេលកាប់រួចហើយ ការកាត់បន្ថយការកាប់បំផ្លាញព្រៃឈើមិនគួរត្រូវបានមើលឃើញថាជាការងារបច្ចេកទេសឬខាងគ្រឿងយន្តអ្វីនោះទេប៉ុន្តែគួរត្រូវបានមើលឃើញថាជាអ្វីមួយដែលធំទូលាយជាងនេះដែលផ្ដោតលើប្រយោជន៍សហគមន៍មូលដ្ឋានដែលរស់នៅតំបន់ព្រៃមានឧទាហរណ៍មួយចំនួនរួចហើយនៅក្នុងប្រទេសមួយចំនួនដូចជានៅកូស្តារីកាជនជាតិដើមភាគតិចនិងប្រជាជននៅតំបន់ព្រៃអាចទទួលបានផលប្រយោជន៍ព្រោះពួកគេអាចទទួលបានប្រាក់ចំណូលពីការត្រួតត្រងព្រៃ
ើគឺទទួលបានការគោរពពីរដ្ឋាភិបាលនិងសហគមន៍អន្តរជាតិទឹកប្រាក់ចំនួន 20,000 លានដុល្លារក្នុងមួយឆ្នាំអាចកាត់បន្ថយការបញ្ចេញឧស្ម័នពីផែនដី 90% ពីការកាប់បំផ្លាញព្រៃឈើបញ្ហាប្រឈមរបស់យើងទាំងអស់គ្នានៅលើផែនដីគឺការផ្ដល់ការគ្រប់គ្រងច្បាស់លាស់ដល់រដ្ឋាភិបាលនៃប្រទេសនានាដែលមានព្រៃឈើយើងត្រូវចាត់វិធានការប្រកបដោយការសម្របសម្រួលយើងគួរមានបណ្ដាប្រទេសអភិវឌ្ឍន៍ដល់ជំនួយឲ្យបានច្រើននៅក្នុងទិសដៅនេះពីព្រោះវាជាប្រយោជន៍ដល់សេដ្ឋកិច្ចនាពេលអនាគតរបស់ប្រទេសទាំងនោះក៏ដូចជាប្រយោជន៍ដល់សហគមន៍ក្នុងតំបន់និងសេដ្ឋកិច្ចនៃបណ្ដាប្រទេសកំពុងអភិវឌ្ឍន៍ជាការពិតការសិក្សាស្រាវជ្រាវត្រូវបានធ្វើឡើងដើម្បីប៉ាន់ប្រមាណតម្លៃផលិតផលប្រព័ន្ធអេកូឡូស៊ីនិងសេវាពីតំបន់ការពាររាប់រយពាន់នៅលើផែនដីឲ្យឃើញថាគឺជារបស់ដែលមានតម្លៃចាប់ពី4000កោតកន្លះទៅ5000កោតក្នុងមួយឆ្នាំពោលគឺ4000កោតកន្លះទៅ5000កោតក្នុងមួយឆ្នាំវាជាចំនួនដ៏ច្រើន REDD គឺជាមធ្យោបាយដែលមានប្រសិទ្ធភាពមួយដើម្បីធានាថាមានការកាត់បន្ថយឧស្ម័នផ្ទះកញ្ចក់និងត្រូវបានធ្វើឡើងដែលមានប្រសិទ្ធភាពនៃការចំណាយប្រសិនបើយើងមិនចាត់វិធានការឥឡូវនេះទេយើងនឹងត្រូវកាប់ព្រៃឈើចុងក្រោយរបស់យើងនៅឆ្នាំ2100ខ្ញុំសូមជំរុញឲ្យរដ្ឋាភិបាលចាត់វិធានការឥឡូវនេះឲ្យបង្ហាញពីភាពដឹកនាំរបស់ខ្លួននេះគឺជាអ្នកដឹកនាំចំនួនទី1ដែលមានឱកាសក្នុងការចាត់វិធានការច្បាស់លាស់ឲ្យប្រហែលជាអ្នកចំនួនចុងក្រោយដែលមានជំរឿសមិនធ្វើបែបនេះទៀតយើងមិនគួរខ្ជះខ្ជាយឱកាសធ្វើឲ្យបានល្អដើម្បីធានាថាមនុស្សចំនួនក្រោយអាចរស់រានមានជីវិតបានបន្ទាប់ពីចំនួនយើងRedd Book គឺជាវិធីសាស្ត្រមួយដែលយើងពិតជាអាចសម្រេចបានយើងឃើញពីអត្ថប្រយោជន៍យ៉ាងច្បាស់
dừng trâu chùm rôn ca án ở vọt Redbook ở khlắng tam để ai thơ tự bàn. Redbook trâu tay chiếc này đo xâm khăn mũi nây về thiên ca cắt bật thoi bánh nhà hát tiếng ọ. Dừng trâu chú tùm múc hai thiên nhiệt thả, Redbook trâu bàn án ở vọt ở bàn chắp bông phót tam để ai thơ tự bàn. Dừng rút nơi lời phản đầy chì mùi khả nìa, chô pra viết đọc hiếp chì lưu vầy. Redbook chiếc chùm này mũi nây đồng nọ xa rai.